జైలులోకి అన్నాడు. కాకపోతే నువ్వెవరో తెలియకుండా మేనేజ్ చేయమని. చీకటి పడేలోపు ఫస్ట్ షో పడిపోవాలి, కదిరిపోవాలి. చూపు మళ్ళీ మా జోలికి వస్తావురా? చంపేస్తున్నాడు. వదలరా వదలరా వదలరా. ఏంట్రా ఎప్పుడెప్పుడు నేను బయటకు వస్తానా అని 12 సంవత్సరాల నుంచి వెయిట్ చేస్తున్నా. ఎవడో నీలాంటి ఎదవ తగలటం, నేను కొట్టడం, జైలు ఎక్స్టెండ్ అవడం. ఎందుకురా నన్ను కెలుకుతారు? పొద్దున్నే సెల్లు తెరిచే వరకు ఇక్కడే ఉంటా. ఎనీ టైం ఎప్పుడు కొట్టుకుందామన్నా రెడీ. ఏంటే
గుడ్లు పీకేస్తాను నా కొడక్క. ఏంటి చూపిస్తున్నావు? షో మీ వన్స్ అగైన్. ఈవెన్ ఐ వాంట్ దట్. వస్తావా? Do you know who I am? I don't want your flashback, but I love to enjoy beauties like you. Come on. No! Catch out!
అతన్ని ఏమి చెయ్యదని చెప్పండి డాడీ. అతనికి ఏదైనా అయితే నేను తట్టుకోలేను. ప్లీజ్ డాడీ. ఐ వాంట్ Sharon, డాడీ. చంపేయండి రండి. బ్యాంకాక్కి ఏ అమ్మాయి వచ్చినా నేను కెలుకుతా. అలాంటిది నువ్వు నన్ను కలిగితే ఎలా? ఆ రోజు మిస్ అయ్యావు. టుడే ఐ వాంట్ యూ ఇన్ మై బెడ్.
Don't shout, baby. బాబు ఎంత అయింది? 20 ఇవ్వండి. థ్యాంక్స్ అండి. ఏం స్వామి, నా గురించి పేపర్లో పిచ్చి పిచ్చిగా రాసావంట? మట్టు భయతో అనవసరంగా గొడవ పెట్టుకున్నారు. నాకెందుకో భయంగా ఉందండి. నాన్న, నీకు భయం వేస్తుందా? భయపడదు నాన్న. మనం భయపడుతూ బ్రతకద్దు, ధైర్యంగా బ్రతుకుదాం. అలాగే పోదాం. రే, నువ్వు చెప్తే పోలీసులు నన్ను అరెస్ట్ చేసేస్తారనుకున్నావా? వీడు చెప్తే నన్ను అరెస్ట్ చేస్తారంట. అరెస్ట్ చేయమని చెప్పు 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 చెప్పు.
ఆగు ఆగు. ఇదిగో నీకు మాట చెప్పాలి. నీలా తల్లిని ప్రేమించే వాడి గురించి నాకు ఐడియా ఉంది. ఆడెవడో నీ పెళ్ళాన్ని ఎత్తుకెళ్ళిపోతున్నాడో తెచ్చుకోరా. సార్ నీ పెళ్ళాన్ని తెచ్చుకోరా. వెళ్ళు. అమ్మా సార్ జాగ్రత్త. हाय, एक मिनट. मट्टू भाई, कौन है रे तू साले? कहां से आया? निन्नु मళ్ళీ ఓసారి చూడాలి. आजा. ఎందుకురా అటాక్ చేసావు నన్ను? సుపారీ తీసుకున్నావా? పోనీ నువ్వే చంపాలనుకున్నావా? ఇష్టం నాకు. ఏంటి ఇష్టం? నిన్ను చంపడం ఇష్టం నాకు. బదులా రివెంజ్? ఏం చేశానురా నీకు? నీకు అన్యాయం చేశానా లేక నీ కుటుంబానికి అన్యాయం చేశానా? ఏ ఊర్రా నీది? నేనెంతో మంది అబ్బల్ని చంపానురా. ఏ అబ్బ కొడుకు విరాను? तेरा अब्बा का नाम क्या है? हाँ? तेरा एड्रेस बताओ ना. थोड़ा आइडिया मिलेगा. చెప్పరా. చెప్పాల్సిన అవసరం లేదు, కానీ చంపాల్సిన అవసరం చాలా ఉంది. క్యూ క్యూ మామూలుగా ఎందుకు చెప్తాడు? ఏయ్, మాట్లాడు. చెప్పురా, చెప్పు. బోల్. బోల్. చెప్పు. చెప్పురా, చెప్పు. చూపేంట్రా? చిరుత పులి చూపు ఇలాగే ఉంటుంది. అచ్చా, క్యూ ఆయా బ్యాంకాక్? వేటాడడానికి. నన్న నీకు తెలియని విషయం ఏంటంటే నిన్నిక్కడికి తీసుకొచ్చిందే నిన్ను వేటాడడానికి. అడవిలో జంతువులా పరిగెత్తించి పరిగెత్తించి చంపుతాం. ఏపికు ఈ రోజు మనం చిరుత పులిని వేటాడుతున్నాం. రే చిరుత, పోరా, పారిపో. పాపా చంపే, వాటిని వదలొద్దు. వేటంటే ఏమిటో నేను చూపిస్తాను. పోరా. సంజన,
చూసావుగా చెప్తే వినావు కాదు. ఎప్పుడు మజాగా ఉంది. మచ్చా కమాన్ మూవ్. ఈ అడవి నాదే, వేట నాదే, చిరుతా మాట్లాడెక్కో.
నా వేట నువ్వు. తప్పించుకోవడానికి ట్రై చేయి. బా నువ్వు వాడి కొడుకువా? ఇప్పుడు నీకొక ఐడియా వచ్చిందా నేను ఏ అబ్బా కొడుకును?